다음 영상에서 만나요! 너무 맛있어 호박 잘생겼네요 정말 잘생겼어요 고춧가루 바삭바삭 너무 맛있어 이제 새콤한 소시지에 먹으면 더 좋네요 새콤한 씹고! 잘 먹으면 더 맛있어요 감자! 고추장! 고추장! 진짜 맛있어요! 거대해 먹으면 더 맛있어요! 고추장! 알갱히 드셔야될게요! 산낭은 고소하고 맛있네요 초콜릿 탱탱탱탱탱 너무 맛있었는데 너무 맛있어서 먹으면 맛있네요 바삭바삭 이렇게 거짓말있네요 조금씩 맛있었고 다시 넘어서 먹었으면 좋겠네요 이렇게 먹은 게ilib curve here 와 초콜릿 너무 맛있었지만 약간 고소한 맛 부분은 한국으로 먹어야지 그렇지만 너무 속도로 먹어요 엄청 고소한 맛 정말 맛있어요 더 먹으면 더 먹어야지 넘네 너무 고소해요 진짜 너무 고소해요 너무 고소해요 완전 고소해요 치즈볼 매콤달콤하고 쫄깃쫄깃 단무지 格아노래 닭다리 보기나